హలో వ్యూవర్స్, వెల్కమ్ టు అవర్ ఛానల్. ఒకవేళ మీ ఇంట్లో గనక కుక్క ఉంటే అది ఎంత అయిందో, ఎంత నమ్మకంగా ఉంటుందో, ఎంత ప్రేమగా ఉంటుందో చెప్పనక్కర్లేదు. బయటికి వెళ్ళి ఇంటికి రాగానే వెనక్కి ముందుకు మీ చుట్టూ తోకాడిస్తూ తిరుగుతూ ఉంటుంది. సమయం వచ్చినప్పుడు మీకోసం ప్రాణాలు కూడా అర్పిస్తుంది. మరి ఈరోజు ఈ వీడియోలో కొన్ని కుక్కలు చేసిన పనుల గురించి తెలుసుకుందాం. ఒక చోట ఒక వ్యక్తి రోడ్డుపై పడిపోయి ఉన్నాడు. కానీ ఈ వ్యక్తి దగ్గరికి ఎవ్వరినీ ఈ కుక్క రానివ్వడం లేదు. అయితే ఇతని దగ్గర నిల్చుని అరుస్తూ ఉంది తన యజమాని దగ్గరికి ఎవరూ రావద్దని. మరో చోట ఒక వ్యక్తి తన కూతురుతో వాకింగ్కి వెళ్తున్నాడు. అప్పుడు ఈ వ్యక్తి ఇతనిపై మరియు ఇతని కూతురుపై అటాక్ చేయడానికి వెళ్తుంది. కానీ ఈ కుక్క మాత్రం తన పరివారాన్ని కాపాడి తన మీదికి పరిగెడుతూ వచ్చి ఈ పక్షి నుండి వారిని కాపాడింది. మరొక చోట ఒక కుక్క ఒక బాతు తన యజమానిపై అటాక్ చేస్తుండడం వల్ల దాని గొంతు పట్టుకుని దూరంగా లాగుతుంది. అలాగే ఈ బాతుకి దెబ్బ తగలకుండా దూరంగా లాగుతుంది. మరొక చోట ఒక మిలిటరీ జవాన్ ట్రక్ నుండి కింద పడిపోతాడు. కానీ ఒకరు జీవితాంతం తోడు ఉంటానని, సహాయం చేస్తాను అని మాట ఇచ్చారు. ఎవరు అనుకుంటున్నారా? కుక్క. అవును, ఈ జవాను కింద పడగానే ఈ కుక్క కూడా కిందికి దూకేసింది. చివరి వరకు అతని తోడు వదలలేదు. కుక్కలకి యజమానులకు ఉండే సంబంధం చాలా గొప్పది. ఈ కుక్క తన యజమానిని వదిలి ఉండి చాలా రోజులైంది. అయితే ఈ కుక్క ఆ యజమానిని తిరిగి చూడగానే ఎలా ఏడుస్తుందో చూడండి. ఒక అమ్మాయి ఒక పిల్లోపై కూర్చునుంది. ఈ అమ్మాయి లేవగానే ఒక వ్యక్తి ఈ పిల్లోపై నీరు పోశాడు. కానీ ఈ కుక్క ఈమె కూర్చుంటుండగా వద్దు అన్నట్లు ఈ పిల్లోపై పడుకుంది. అయితే ఈమె వాదించడంతో ఈ కుక్క ఆ పిల్లోని దూరంగా తోసిపెట్టింది. మరి ఆ తర్వాత ఈ పిల్లో తడిసి ఉండడం చూసి ఆశ్చర్యపోయింది ఆ అమ్మాయి. ఈ ఫోటో 2017లో బాగా వైరల్ అయింది. బ్రెజిల్లో లాలా అనే పేరు గల స్ట్రీట్ డాగ్ ఒక పరివారం దత్తత తీసుకుంది. అయితే ఈ కుక్క వీధిలో పెరిగే కష్టం దీనికి తెలుసు కనుక ఈ కుక్క తనకి ఇచ్చిన బెడ్షీట్స్ని మరొక వీధి కుక్కతో షేర్ చేసుకుంది. ఎందుకంటే దానికి చల్లగా ఉండకూడదు అని. మరి మనుషులు ఈ కుక్క దగ్గర నుండి చాలా నేర్చుకోవాలండి. సమస్య ఉన్నప్పుడు ప్రేమ మరియు సపోర్ట్ చాలా అవసరం. కనీసం ఈ పని కొందరు చెయ్యరు. కానీ ఈ కుక్క దగ్గర నుండి ఈ విషయం నేర్చుకోవాలి. మరొక చోట ఈ ముసలావిడకి ఈ కుక్క ఎంత చక్కగా కింద పడ్డ స్టిక్ను తీసిస్తుందో చూడండి. ఇక మరొక చోట ఈ కుక్క యజమాని ఫోన్ మాట్లాడుతూ నిద్రపోతాడు. అప్పుడు ఈ కుక్క మెల్లగా ఈ ఫోన్ పక్కకి జరిపి నెమ్మదిగా బెడ్షీట్ తీసి కప్పుతుంది. మరి మనుషుల్లో ఇలాంటి ప్రేమలు తగ్గిపోయాయండి. మనుషులకి మనుషులే కాదు, మనుషులకి జంతువులు కూడా సహాయం చేయగలవు. అది నిరూపించింది ఈ కుక్క. తన గుడ్డి యజమాని ఎంత చక్కగా ట్రైన్లో ఖాళీ సీట్ దగ్గరికి తీసుకెళ్తుందో చూశారు కదా. ఎంత బాగా చేస్తుందండి. అలాగే మరొక చోట ఒక కుక్క పిల్లలు స్కూల్ బస్ ఎక్కి వెళ్ళిపోయేంత వరకు చక్కగా చూస్తూ నిలబడింది. ఇక చివరిగా తన యజమాని పిల్లలు గొడవ పడుతుంటే ఎంత చక్కగా వారిని ఆపుతుందో చూడండి. మరి ఈ విధంగా ఒక్కసారి మనం ఈ కుక్కలపై ప్రేమ చూపిస్తే ఆ కుక్కలు ఈ ప్రేమను జీవితాంతం గుర్తుంచుకుంటాయి. మరి మీ దగ్గర కూడా కుక్కలు ఉన్నాయా? అయితే ఈ కుక్కలతో మీకున్న బంధాన్ని ఖచ్చితంగా కామెంట్ చేయండి. మరికొన్ని విషయాల కోసం ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ అవర్ ఛానల్. మరిన్ని అప్డేట్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.